ด่วนตอนนี้ ธิดาลาวกับบ้านศรีวิไลเตรียมรถขนฟัน เพื่อจะไปแจกความม่วนความมันให้กับน้องๆ อยู่ที่โรงเรียนบ้านเกิ้ง ตอนเวลา 1 โมงมื้อนี้ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันช่วงสายๆ บ่ายๆ ต้องขอทักทายสบายดี FC เนาะ บ้านศรีวิไล FC น้องธิดาลาว แล้วก็ FC เจบ่าวลาว ทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน คลิปนี้นี่นะจะเป็นอีกคลิปหนึ่งที่พ่อแม่พี่น้องทั้งใกล้และไกล พากันตั้งตารอคอยที่จะเห็นวินาทีน้องธิดาลาวกับบ้านศรีวิไล ไปมอบข้าวมอบของ แล้วก็มอบมาลัยผ้าป่าที่จะเอาไปจ้างคุณครูที่จะมาสอนภาษาอังกฤษอยู่ที่โรงเรียนบ้านเกิ้งนั่นเองเนาะ ตั้งแต่เมื่อคืนนี้พู้นแหละ เฮาก็ได้เห็นทั้งพ่อภูแม่เพิ่งกับหมู่บ้านศรีวิไลพากันร่วมแฮงร่วมใจกันเนาะ ร่วมแฮงร่วมใจกันตั้งแต่เมื่อคืนนี้ แต่มันก็ยังบ่แล้ว มาต่อใส่มื้อเช้านี้อีกบุเนี่ย มาต่อใส่มื้อเช้านี้ ก็ปรากฏว่าเห็นหลายสิ่งหลายอย่าง ถือว่าสำเร็จเสร็จสิ้น และก็บ่คิดบ่ฝันว่าจะมีรถขนฟันไปให้น้องๆ อีกตื่ม อันนี้คือเกินความคาดหมายหลายเนาะ เพราะว่าคันผู้ใดได้ติดตามบ้านศรีวิไลก็จะฮู้แล้วแหละว่ายอดมาลัยที่สมทบมานี่มันกายไป 1,000 กว่าคะแนน แล้วบัดนี้พ่อภูแม่เพิ่งก็เลยมาโอ้มาลมกัน เอ้า มันกายไปแล้ว เฮาควรจะเอาไปเฮ็ดหยังบัดเนี่ย ก็เลยว่าตัดสินใจว่าสิพากันไปเฮ็ดกิจกรรม สิเอาไปซื้อนู่นซื้อนี่ซื้อนั่นไปเฮ็ดกิจกรรม มันก็เลยเกิดรถแห่รถขนฟันเนาะ เอาก้านพร้าวมาเฮ็ดแบบง่ายๆ เอาก้านพร้าวมาเฮ็ดแบบง่ายๆ เลย แล้วต่อมาก็เอาซื้อข้าวนมของต้อนไปห้อยอุลุงตุงนังใส่ ท่านผู้ชมเอ้ยเนาะ ก็หวังว่ามันจะถูกใจน้องๆ อยู่ทางโรงเรียนบ้านเกิ้ง โดยเฉพาะผู้เอาไปนั่น บ่แม่นสิไปยาดนำหมู่ซะบ่ น้องธิดาลาวก็มักคือกันได้ขนมของต้อนก็ได้เนาะ เมื่อ 2 ชั่วโมงที่ผ่านมาทางโรงเรียนได้ออกมาโพสต์เคลื่อนไหวเรียบร้อยแล้วเนี่ย โรงเรียนได้ออกมาโพสต์แล้วว่า เรียนเชิญ ว่าซั่นเด้ FC น้องธิดาลาว ศรีวิไล เด็กหญิงไพรินทร์ สุขสวัสดิ์ ว่าซั่นเด้ มาร่วมกิจกรรมทอดผ้าป่าออนไลน์ เพื่อหาทุนจ้างครูภาษาอังกฤษ ว่าซั่นเด้ ให้กับโรงเรียนบ้านเกิ้งสามัคคี ในวันที่ 22 เดือน 5 2569 ตั้งแต่เวลา 13 โมงเป็นต้นไป ก็คือ 1 โมงตอนสวยมื้อนี้แหละ เดี๋ยวนี้นี่ก็ 12 โมงมาแล้ว กินข้าวกินน้ำแล้วก็ทางบ้านศรีวิไลก็คงจะเริ่มพากันออกไปแล้วได้ทุกคนเอ้ยเนาะ แต่ว่าบัดเนี่ย โรงเรียนประกาศปุ๊บ เมื่อประมาณ 41 นาทีที่ผ่านมานี่ รถแห่ผ้าป่าบ้านศรีวิไลว่าซั่น นี่ รถแห่บ้านศรีวิไล มันต้องยิ่งใหญ่บ่คือไผในวงการ จ๊ะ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 เจ้า นี่ ทุกคนเอ้ย เฮ้อ แล้วก็เอาน้องธิดาลาวมานั่งอยู่นี่ได้แหม นั่งอยู่นี่แล้วก็หันหน้าพ่อวอออกมา แล้วก็เอาเกาะใส่รถจักรเป็นซาเล้งขี่เข้าไปในโรงเรียนฮ้องเพลงไป มันก็คงจะเป็นอีหยังที่มันชื่นมื่นน่ะ พวกเจ้าเห็นบ่ นอกจากข้าวต้มขนมที่ห้อยอุลุมปุ้มเป้าอยู่ก้านพร้าวแล้ว ทั้งสองฟากฝั่งนี่เห็นบ่ เป่าหนึ่งกับขนมเด้ เป่านี่กับขนมแน่น่ะ บ่แม่นทั้งพระอาจารย์วัดใดวัดหนึ่ง ส่งขนมมาสมทบกับบ้านศรีวิไลหรือบ่ ท่านผู้ชมเอ้ย และที่สำคัญคือมาลัยชุดนี้น่ะ มันได้มาจาก FC แฟนคลับ แล้วทั้งโรงเรียนก็บ่จำกัดได๋ คันถ้าว่าเจ้าเป็น FC น้องธิดาลาว อยู่ใกล้อยู่ไกล เจ้ามาได้ เจ้ามาโลด แม้แต่กระทั่งคนอยู่ในฝั่งลาวของพวกเฮา คันสิไปร่วมก็ไปได้ แม้แต่อยู่อเมริกา คันเจ้าบินมาทันมื้อสวยนี่ก็มาได้ โรงเรียนเขาเจ้าเชิญ FC ธิดาลาวหมดซุคนเลย เพิ่นบ่จำแนกว่าผู้ให้มาลัย ผู้บ่ให้มาลัย เชิญมาหมด FC ธิดาลาว มาม่วน มาซื่น มาเป็นสักขีพยานนำกันนะ ความหมายของเพิ่นเว้านะท่านผู้ชมเนาะ โอ้ เห็นแบบนี้แล้วก็รู้สึกว่าปลาบปลื้มใจไหม ปลาบปลื้มใจ อันนี้แหละคนเฮาน่ะ เก๊าอดเก๊าเยื่อนหากสิได้ทอนคำ พ่อภูศรีวิไลอาจจะเคยปลุกปั้นเด็กน้อยมาบ่กี่เท่าใดคน บ่กี่เท่าใดรุ่น แต่กะบ่ค่อยมีคนใดที่จะเคียงคู่ แล้วกะดึงบ้านศรีวิไล ดึงพ่อภูแม่เพิ่ง มีกระแสมากมายก่ายกองส่ำกับน้องธิดาลาวทุกมื้อนี้ อันนี้ก็คือว่าหั่นแหละ คันกรณีว่าพ่อภูถอย โอ้ บ่ยอมปั้นผู้ใดแล้วแหละ ปั้นมาละสี่หน้าห้าคน บ่โด่งบ่ดัง เขาก็ไปโด่งไปดังเพราะเขาต่างหาก เขาบ่อยู่นำเฮา คันพ่อภูคิดแนวนั้นล่ะ บ่เอาน้องธิดาลาวมากะแล้วเลย ข้อยก็บ่ฮู้จักพ่อภูเลยซ้ำ ข้อยก็จะบ่ฮู้จักพ่อภูเลยซ้ำ แต่อันนี้อดปั้น ปั้นไปด้วยความฮักความแพง ปั้นไปแล้วเขาก็ไปโด่งไปดัง เพราะเขาก็ฮักมีความสุขแล้ว แต่บังเอิญว่าคนนี้มันต่างจากคนอื่นๆ ธิดาลาว มาเป็นลูกเป็นเต้า น้องดัง พ่อก็ดัง แม่ก็ดัง ดังไปพร้อมกัน แล้วตั้งแต่น้องธิดาลาวมานี่ สิเฮ็ดอิหยังก็ค่อนข้างว่ามีคนหยิบยื่นเข้ามา เพราะว่าปัจจุบันนี่ หน้าพ่อภู หน้าแม่เพิ่ง หน้าธิดาลาว มันติดอยู่ในสื่อโซเชียลแล้ว บ่ว่าจะเฮ็ดหยัง โพสต์เคลื่อนไหวอิหยัง ก็คือคนฮู้หมด เพราะมันอยู่ในกระแส แล้วก็เลยเห็นการร่วมไม้ร่วมมือครั้งนี้มันเกิดขึ้นมา เกิดขึ้นมา มันเหมือนฝันเป็นจริงไหม มันเหมือนฝันเป็นจริงเลยทุกคนเอ้ย เนาะ ก็บ่คิดบ่ฝันว่า อดสู้ซนผ่านทุกประเด็นดราม่า ผ่านมาในที่สุด ก็ถือว่าประสบผลสำเร็จในอีกขั้นหนึ่งท่านผู้ชม เนาะ มื้อนี้คงจะเป็นมื้อสันวันดี คงจะเป็นมื้อ FC แฟนคลับ และร่วมกับบ้านศรีวิไล เขาเจ้ามีความสุขที่สุดอีกมื้อหนึ่ง แล้วเฮาก็มาติดตามเบิ่งว่า ในกิจกรรมมื้อนี้มันจะมีผู้ใดจะมาร่วมนั้น จะมี FC ทางไกลบ่ จะมีพ่อฮักแม่ฮักท่านใด ที่จะมาร่วมกิจกรรมตัวนี้ ก็ให้ทุกคนกดไลค์ กดแชร์ กดติดตามช่องของเจบ่าวลาวเอาไว้ ที่สำคัญอย่ากดข้ามโฆษณาเนาะ เพราะว่าเจบ่าวลาวจะจับตาอย่างใกล้ชิดทุกฝีก้าวของบ้านศรีวิไล ที่จะไปมอบมาลัยผ้าป่า เพื่อจ้างครูภาษาอังกฤษมาสอนธิดาลาว มาสอนน้องๆ ที่โรงเรียนบ้านเกิ้ง เอ้า สำหรับคลิปนี้ก็ผู้ใดมีความคิดความเห็น อยากส่งข่าว อยากส่งกำลังแฮงใจไปให้คนใดอยู่ในบ้านศรีวิไล ก็ส่งมาได้ทางใต้คอมเมนต์ บ่หลายยายห่าง ลาท่านผู้ชมไปก่อน สบายดี